প্রিয় ভিউয়ার্স, আমরা আপনারা সকলরে ধন্যবাদ জানাইরাম। আজকে আমরা এক নজরে বটেশ্বর বাজার দেখাইমু। যদিও আমরা আইতে আইতে সন্ধ্যা অই গেছে, তারপরেও দেখাইরাম। আমরার পাওয়ার একটু বালা আছে, যার পরে দেখাইতাম পাররাম। বৈকালী, এটা শীতাতপ নিয়ন্ত্রিত, সকলের জন্য উন্মুক্ত রেস্টুরেন্ট এটা হইছে, খুব সুন্দর। বৈতালি আপনারা, না, বৈকালী বা বৈকালী। আমরা এক নজরে বটেশ্বর এলাকা আপনারারে দেখাইরাম। আপনারা লগে থাকউক্কা, উপভোগ করউক্কা, শেয়ার করবা ভিডিওটা। যারা আছইন, ফয়সল লেখছইন, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ফয়সল ভাই, একটু শেয়ার করবা। বটেশ্বর এলাকা দেখাইছিলাম বহুত আগে, আর আজকে আবার একটু দেখাইলাই, আপনারা দেখিলাউক্কা। আপনারা জানেন যে বটেশ্বর এলাকা একদম আর্মির এলাকা, আর্মি ক্যান্টনমেন্ট। ও এলাকাত আমরা আছি এখন। ফয়সল, আচ্ছা ভাই, okay, thank you Faisal ভাই। আর সিলেটি ফুয়া, সিলেটি ফুয়া নি বা? আচ্ছা, তে শেয়ার করিও, হ্যাঁ? আমরা তো হকলউ সিলেটি। বটেশ্বর বাজারো আছি আমরা। আমার বটেশ্বরর ভাই বান্ধব অনেকেউ কইছইন আমরা দেখাইতাম এক নজরে বটেশ্বর বাজার। তো দেখিলাউক্কা, আমরা একটু দেখাইলাই থুড়া থুড়া করি, হ্যাঁ? এগু রাস্তা, এরপরেও দেখউক্কা, নগর এক্সপ্রেস, শেখ হাসিনা দর্শন সিলেট উন্নয়ন, সিটি কর্পোরেশনর উদ্যোগে এবং বাংলাদেশ সরকারর অনুদানে কিছু টাউন বাস দিছে। টাউন বাসও দেখউক্কা, ও একটা নগর এক্সপ্রেস হিসাবে তারা ছাড়ছইন। একদম সীমিত ভাড়ায় যাতায়াত করতা পারবা। এটা মানে বটেশ্বর পর্যন্ত নাকি এটা লাস্ট? যাই হোক, এটা আমরার লাগি একটা বালা। টোটাল 22টা গাড়ি। টোটাল 22টা গাড়ি আইছে, আমরার মুন্নায় কইরা, আমরার প্রতিনিধি মুন্না। ইমরান উদ্দিন লেখছইন, "আসসালামু আলাইকুম ভাই, কিতা খবর? কিতা বালা নি? বালা আছইন?" পুরুষ মহিলা আলাদা আছে। বাস আলাদা নি? পুরুষ মহিলার বাস আলাদা আছে, মহিলার লাগি মহিলা বাস আলাদা আছে এবং পুরুষর লাগি পুরুষর বাস আলাদা আছে। তো very good idea যারা করছইন যে মহিলা নিরাপদে যাইতা পারবা। এখন আরেকটা বিষয় আপনার লগে বুঝতে পারি, আপনে যেহেতু নিউজটা দিলা, এখন মনে করো আমার লগে মহিলা একজন আছে, আমি যাইতাম কার লগে, এখন কোনটা, মহিলাটা যাইতাম না পুরুষরটা যাইতাম? আমার মহিলা লইতাম নি মহিলারটা, পুরুষরটা আমি আলাদা। যদি আরি যাইন বাদে। ফোনে যোগাযোগ। ফোনে যোগাযোগ। যাই হোক, অনেকটা আসলে বুঝিয়ার না যে মহিলা পুরুষ আলাদা অইব কিলা। এখন আমার লগে মনে হয় মহিলা একজন লইয়া বারাইলাম, তো আমি কিতা একটাই যাইতাম, আর তাইন আরোটা দিতাম নি। তো প্রিয় দর্শক শ্রোতা, আমরা আছি বটেশ্বর, আপনারা দেখউক্কা। এগু তো আসলে বুঝার বিষয় না, আপনারা কউক্কা যে মহিলার বাস যখন মহিলার লগে পুরুষ এগু যাইতো কই? হ্যাঁ? মহিলা আছে, সামনে লেখা আছে, মহিলা। আজানি। ও, তে তো সমস্যা। এটা নতুন একটা রেস্টুরেন্ট হইছে বা সময় কাটানির লাগি খুব সুন্দর একটা পার্কর মতো বওয়ার জাগা, ওটার ভিতরে খুব সুন্দর করি করা হইছে। আপনারা আইবা, দেখবা, খাইবা, সব তো পাওয়া যায়, চিকেন বিরিয়ানি সিরিয়ানি লাগাইয়া হকলতা। এটা হইলো গরুর গোয়াল ঘর, না বা গরুর দোকান, মাংসর দোকান। জাহেদ আহমেদ, বালা নি ভাই? হ্যাঁ, বালা আছি জাহেদ ভাই, আপনে বালা নি? শেয়ার করি লউক্কা একটু, কষ্ট মষ্ট করিয়া। বটেশ্বর বাজার, রসমেলা। আর কিতা আছে? মানে নতুন খবর কিতা আছে আর? না? তুমি তো কইলায় যে কিতা? পুরুষ ও মহিলা। আলাদা আলাদা। আর নতুন খবর, শীতর কোনো খবর উবর আছে নি? ঠান্ডা একটু বেশি, ইবার একটু কম আছে ঠান্ডা। হ্যাঁ, ইবার কম অইবো গিলা, ইবার তো বটেশ্বর। কিতা? মহম্মদ সালেম। সালেম ভাই, কিতার খবর কউক্কা চাই? সালেম ভাই, বালা আছো নি? নাগামিজ খাইতা নি? খাইলে নিতা গিয়া আর ইনো কিন্তু মালিক উলিক নাই, দেখউক্কা, লইয়া আইতা গিয়া আর বাগলোস। নাগা, তেতই, সলিতা, বাপরে বাপ, বড়ই। হকল টেঙ্গা জিনিস ইখানো আছে। দেখরা নি? সব টেঙ্গা জিনিস, আর খালি জালর মাঝেও একটাও নাগা। ই কথা মিলাইলা কইতা কিবা চাচা? কুনান থাকি, তুমরার কুনান থাকি বা? হরিপুররতা মিলে নি, তেতই বেতই হকলতা। ও তো কা তেতই। ইতা তো শীতর মাঝে দেখলেও জিভর পানি আইবো। মরিচ। ওগু কিতা নাম? বেল ইলা কেনে দে, ওলাও থাকে নি, লালও থাকে বেল। এগু আমিরুদ্দিনর বেল। ইটা বটেশ্বর পশ্চিম বাজার নি না কিতা? হ্যাঁ? কোন মার্কেট? পিউলি। হ্যাঁ, বটেশ্বর পিউলি মার্কেট। ওই না তো বড় বাজার করলিছে দেখি তারা, পুরা একবারে খোলা মার্কেট উর্কেট আছে। ও সাইডে একটা, আর ইটা একটা। যাই হোক, ইটা হলো পিউলি মার্কেট, আপনারা দেখরা। এখানে ওই যে হকার ব্যবসায়ী অকল আছইন দেখিয়ার, ইনো মাঝে ভালা ব্যবসা চলের। শীতর কাপড় চোপড়, বন্দর বাজার যেলা স্বল্প মূল্যে পাওয়া যায়। ভালা। বা দেশি মুরগ আছে নি? আছে, আছে। আচ্ছা, তে আমরা দেখমু না যাইবার সময়। বটেশ্বর আমরা মার্কেটো আছি। আপনারা দেখরা যে বটেশ্বর পশ্চিম সাইডে যে মার্কেট, ও মার্কেটটা আমরা দেখাইরাম আপনারারে এক নজরে। শান্ত আহমদ ভাই, আর কমেন্ট কিতা মফ করিলে না। জাভেদ আহমেদ ভাই, কেমন, কেন, কোনো? ভাই, ই কোনো না কিতা? ইটা হইলে সিলেটর বটেশ্বর আর্মি এলাকা, আর্মি ক্যান্টনমেন্ট যে এলাকাত আছে, ও এলাকাত আছি আমরা। বটেশ্বর বাজার, বটেশ্বর এলাকা আমরা এখন দেখাইরাম, রাস্তাটা দেখাইলাম। মাছ বাজার, ফুটপাত, চলো আমরা ওদিকে যাই। এমডি শরীফ, শরীফ, এই জায়গা কোন জেলায় ভাইজান? ইটা হইলে সিলেট জেলা। এই জায়গাটা হইলে সিলেট জেলা। ও, মুরুগ কই থাকি আনোর ভাই সাব ইতা? ইটা ভাই কালীগঞ্জ, কানাইঘাট, জৈন্তা, দরবর, ফরিদপুর। ও, দূরে দূরে যাওয়া লাগে নিজে। আমরা নিজেকে মানা নেই। ও, দেশি মুরুগ আর খান্দা কাছে পাওয়া যায় না নি? খান্দা কাছে তো ইটা নাই তো, যাওয়া লাগে বাজারো। ও, বুঝছি, বুঝছি। দাম বেশি না নি? দাম তো বেশি আছে। দেশি মুরুগ না খাওয়া যায় না? শক্ত? কিতা কবা? এখন মাইনষর দাঁত নরম, মুরুগ অইছে শক্ত। বুঝছো নি? ফার্মরটা খাইয়া খাইয়া নরম, খাইয়া খাইয়া নরম অইছে দাঁত। এখন দেশিটা লইয়া আনলে এক চিবা মারিয়া কয়, "দূর, এগু শক্ত।" বয়লা দিয়া মারে। বয়লা ইটা কই থাকি আইছে? ইটা কোন দেশি? ইটা বটেশ্বর না নি? কোন বাজার ইটা? বটেশ্বর বাজার, পশ্চিম বাজার নি? যাই হোক, বটেশ্বর, পিউলি সুপার মার্কেট ইটা। পিউলি সুপার মার্কেটর যে পিউলি মার্কেট, আমরা পিউলি মার্কেট আছি। রসমেলা, বটেশ্বর। এমডি সাহেব লেখছইন, শান্ত আহমেদ ভাই, হে, আমরা সিলেট জেলা বটেশ্বর, পিউলি সুপার মার্কেট আছি। এক নজরে আমরা দেখাইমু, আমরা ও সাইডে যাইরাম, থুড়া থুড়া দেখাইলিমু আপনারারে। দৌকা রোডো আমরা আছি, মেইন রোড। ইটা হরিপুর, বটেশ্বর, জাফলং রোড না নি বা? প্রিয় জাফলং রোড। জাফলং যাইতে পাওয়া যায় ইটারে। এখান থাকি বন্দর বাজার গাড়ি যাইবো, ওগুন, ওই যে ওগুন দেখরা, বন্দর যাইবো। বন্দর তো যাইবো, ওই যে। সিফা সাফা ভাই, আমরা হামাই যাই, হ্যাঁ? পিয়াইজ বিকের নি, পিয়াইজ বটেশ্বর। সরকারি পিয়াইজ। ইটা কত করি বা? কত করি লইলা চাচা? হ্যাঁ? কত করি বিকের বা? 35 টাকা। ও, দাম কমছে নি? ন্যায্য মূল্যে বিক্রি। 35 টাকা করি পিয়াইজ বিকের অখন। আর এমনে বাজারর রেট আছে মনে হয় 55 টাকা, না নি? ও, বটেশ্বর। ও, ইটা মহিলা পুরুষ আলাদা নি? মহিলা পুরুষর আলাদা নি গাড়ি না কিতা? আলাদা আলাদা। এখন যখন মনে করো আমার লগে মহিলা একজন লইয়া বারাইলাম, তো আমি যাইতাম কিলা? মহিলা লইয়া উঠতাম নি? না, এইখান না, কই মহিলা পুরুষর গাড়ি আলাদা আছে নি না কিতা? না, এক গাড়িউ? মহিলা গাড়ি, শুধু মহিলা গাড়ি আলাদা। এখন মহিলা যে আমার লগে যদি লইয়া বারাই মহিলা, তে ইগু যাইতাম কিলা? মহিলা লইলাইতাম নি ও গাড়িত? মহিলা সিট আছে আমরা ইনো। ও, তোমরা মহিলার গাড়িত বওয়া যাইব নি? মহিলার গাড়িত বওয়া। ও, আচ্ছা, আচ্ছা। কতটা গাড়ি দিছইন? কতটা গাড়ি আছে? 21টা গাড়ি। বটেশ্বর পর্যন্ত নি মূল? আচ্ছা, আচ্ছা, মোটা চাইরো বাদি। অনেক সুন্দর সুন্দর সিট আছে গাড়িত, দেখউক্কা। বন্দর 20 টেকা, আর এমনে গাড়ি কত? এমনি সিএনজি কত? সিএনজি 30 টাকা। এটা 20 টাকা। আচ্ছা, আচ্ছা, বুঝছি। মাছ বাজার পাইমু নি বা, ভিতরে ভিতরে থাকবো না কিলা, অত বড় বাজার। ও, মাছ বাজার কোন সাইডে? মাছ বাজার? আলহামদুলিল্লাহ, ভালা আছইন নি আপনে? আপনার বাড়ি ওখানো নি? ও, সুস্থ অইছি, মোটামুটি সুস্থ আছি। বাড়ি কোন জাগাত? ও জাগাত নি? কোন না? আপনার এই বাজারো আইন নি মাঝে মাঝে? মাছ বাজার কেমনে দিতে? ডাক্তার দেখাইছইন নি? আচ্ছা, আচ্ছা, ভালা আছইন তো, না নি? মোটামুটি তো দেখইন না নি, আমরা তো ভালা আছি, সব করো। ওকে, লগে আমি আপনার দেখিয়া চিনি লিছি যে আপনারা লাইভ দেখি আমি। Thank you, thank you, দেখবা। মাঝে মাঝে টুকর বাজার, হয়। তারপরে আমরা কিতা কউক্কা। ইন্দ্রির চাবি খুলিয়া দর্শন আমরা দেখছি। হ্যাঁ, আচ্ছা, আপনারা ভালা ভালা। দেশো থাকইন নি না বিদেশ থাকইন? বিদেশ বাইরে থাকি, দুবাই। দুবাই থাকি দেখইন নি? আচ্ছা, আচ্ছা। তো অখন আমরা দেখি কিলা লাগলো, ভালা লাগে। তো কউক্কা প্রবাসী ভাই অকলরে কিচ্ছু। প্রবাসী ভাই অকলরে তো মনে হয় আপনারা বেশ করে যোগাযোগ করউক্কা, দেশে পাঠাউক্কা টেকা পয়সা। আর খালি নিজে করলে অইতো না, কিছু টেকা পয়সা দেও, আর বন্ধু বান্ধবরা ব্যবসা করো, সামনে যাওয়া অইতো না। ঠিক আছে, ঠিক। ছুটিত আইছইন নি, ছুটিত? আচ্ছা, প্রিয় দর্শক, দেখলা আমরার এক প্রবাসী ভাই, প্রবাস থাকি সবসময় আমরার চ্যানেল দেখইন, তাইনরে পাইলিলাম আমরা, তাইন দেখি আমরা চিনি লইছইন। আমরার ভালা লাগে যখন তারা আমরারে মাতাইন। আশা করি আপনারাও দেশো যারা আইবা, আমরারে অলা মাতাইবা। Thank you. ওকে। হ্যাঁ, এবার ভিতরে বিরাট গল্লি রইছে বাজারর। এটা হলো কি, যেহেতু বটেশ্বর এলাকা, আপনারা জানেন যে আর্মির সাইট এটা, আর্মি সাইটে পুরা সাইটও আর্মি থাকইন, যার ফলে এই বাজারো বেশিরভাগও আর্মি অকলে বাজার করইন। দেখো চাচা কি সুন্দর সাজাইছইন ফুল দিয়া। সেলুন। অনেক সুন্দর সুন্দর দোকান রইছে এই গল্লির ভিতরে দিয়া, ছোট ছোট মোবাইলর দোকান। এক নজরে বটেশ্বর বাজার, কমেন্ট লেখছইন ইমরান উদ্দিন, বাংলাদেশ ফান্দেরকে মিস করলাম ভাই। অবশ্যই মিস করবা। বাংলাদেশর এই যে ছোট ছোট দোকান, চার দোকান, টং দোকান, বাংলাদেশর বাইগন, সবজি, এটা তো মিস করবাউ। বাংলাদেশ তো বাংলাদেশউ, ঠিক আছে না? ভিতরে অনেক বড় গল্লি আছে বাজারর, অনেক দোকান আছে বাজার ভিতরে। হলো শুটকি বাজার। শুটকি চলে নি? ইটা কোন জাগা থাকি আনইন শুটকি? সিলেট যাই না নি? ট্রেনে নি? বহুত গল্লি রইছে। তা খালি চেঙ্গি নি বা? বাজার কোন সাইডে? মাছ বাজার কোন সাইডে? ও সাইডে বলতে ব্রিজর পারো নি? জি, জি। আর এই সাইডে বাজার নাই নি? জি না, মাছ বাজার এই সাইডে না। হ্যাঁ। কেন এক্সট্রা আর কি, ও তিন ভাগ মাছ লইয়া। তা কই থাকি লইয়া আইছো তুই এখন? ও তো বিলর মাছ। খালি চেঙ্গি মালা আনতে বিলো? খালি চেঙ্গি না, আমি চেঙ্গি লইয়া আনছি। লইয়া আনছো নি আপনি? ও। হ্যাঁ? ও যে, ও দেখি আইছলাম যে, ইটা ইলা নাই। ইলা বাজার নাই। ও লই বটেশ্বর বাজার। তো যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা চেষ্টা করলাম একদম শর্টে বটেশ্বর বাজারর কিছু এরিয়া দেখাইতাম। আমরা কতটুকু পারছি, আমরা জানলাম না, তবে এক নজরে বটেশ্বর বাজার আমরা দেখানির চেষ্টা করলাম। আশা করি আপনারা ভালা লাগছে, ভালা লাগাটা অইলো গি আমরা গেছি কিতা বা? সার্থকতা। সার্থক। হ্যাঁ, অইলে আর্মির এলাকা, আপনারা যেহেতু দেখরা আর্মি এলাকাত আছি আমরা। হ্যাঁ? হ্যাঁ, এই তো, এইটা কিতা বা, বড় রেস্টুরেন্ট না কিতা? ওটা তুলিয়া আছে, ফিতাটা তুলিয়া দে। ও যে ব্যাগর ফিতাটা। ও, এগুলো নতুন অইছে মনে হয়। হ্যাঁ? খানির সুবিধা আছে নি? School of Industry and Safety। অনেক সুন্দর অইছে। স্মোকি কাবাব রেস্টুরেন্ট। বটেশ্বর অনেকটা উন্নতি অর দেখলাম, কিছু কিছু রেস্টুরেন্ট আধুনিক স্টাইলে অইছে। আগে একটা দেখাইলাম শুরুতে, আর লাস্টে একটা দেখাইলাম আপনারারে। আপনারা দেখরা এটা বটেশ্বর একদম আর্মির ক্যান্টনমেন্টর মূল গেট যেটা আছে, মূল গেটর সামনে, ওটা অইলো গি মূল gate, Bateshwar army cantonment মূল গেট। এই এরিয়াটা, এই সাইড পুরাটাও আর্মির অধীনে এবং আর্মির ক্যান্টনমেন্ট, আর্মির ঘর, বিভিন্ন আর্মির প্রতিষ্ঠান রইছে। যাই হোক, প্রিয় দর্শক শ্রোতা, আপনারা যে যেখান থাকি দেখলা, সবরে ধন্যবাদ জানাইরাম। আমি আমির হোসেন সাগর ও লগে আছইন আমরার মুন্না। আশা করি, ও সাইড যাও। আশা করি আপনারা ভালা লাগছে। আমরা সিলেটের ম্যাগাজিন টিভি থাকি সবসময় কিন্তু এক নজরে কিছু অনুষ্ঠান দিয়া থাকি, বিভিন্ন বাজার হাট, বিভিন্ন সুন্দর সুন্দর পর্যটন স্পটগুলো আমরা আপনারা তুলিয়া দিই। তারই ধারাবাহিকতায় অনেকেউ চাইছিলা, আমরার প্রবাসী ভাই বন্ধু অনেকে চাইছইন যে বটেশ্বর বাজার দিবার লাগি, আমরা আজকে বটেশ্বর বাজার দিলাম। অবশ্যই আপনারা বটেশ্বর বাজার দেখে খুশি অইছইন। আমরা চেষ্টা করছি এক নজরে বটেশ্বর বাজার দেওয়ার লাগি। জানি না কতটুকু পারছি। আমাদের গ্রামে একটি ঐতিহ্যবাহী মসজিদ আছে, আপনি যদি আমাদের গ্রামে একটি লাইভ করতেন অনেক খুশি হতাম। গ্রামের নাম কিতা সাইফ ভাই? গ্রামের নামটা দিলে ভালা অইবো, আর আপনারা যদি নম্বর দিন তাইলে ভালা অইবো। কমেন্টর মাঝে দিলাইন জানো। তো আমরা দেখরা একদম বটেশ্বরর মূল গেট যেটা আছে, বটেশ্বর ক্যান্টনমেন্টর মূল গেটর সামনে আমরা আছি উপস্থিত। অত সময় আমরা আপনারারে দেখাইলাম এক নজরে বটেশ্বরর বাজার, প্রথম থাকি শেষ পর্যন্ত। প্রথমে একটা নতুন রেস্টুরেন্ট দেখাইলাম, খুব উন্নত মানর অইছে। আর শেষ আর একটা রেস্টুরেন্ট দেখাইলাম। দুইটা রেস্টুরেন্ট আপনারারে দেখাইয়া বিদায় নিলাম গি। ভালা থাকউক্কা, সুস্থ থাকউক্কা, কমেন্ট করবা। আর আপনারা যে জাগাগুলা দেখতা চাইন, কমেন্টর মাঝে আমরারে নাম্বার দিয়া দিবা, অবশ্যই আমরা দেখানির চেষ্টা করমু। আর সাহেব ভাই লেখছইন যেটা, মোহাম্মদ রাহুল, বাহরাইন থাকি দেখছি ভাই। রাহুল ভাই বা যারা আছইন সবে কইরাম আপনারা শেয়ার করলে খুশি অইমু। ধন্যবাদ, ভালা থাকউক্কা, আল্লাহ হাফেজ। বেশি বেশি করি চা বিস্কুট। বেশি বেশি করি কিতা? চা বিস্কুট। বেশি বেশি করি চা বিস্কুট আপনারারে দিছি। না কিতা? ওকে, বাই বাই।